저는 혁명경락가이며 리코드, 의술 발명가인 명예의학박사 이홍재입니다. 오늘은 16번째로 혁명경락의 이자경락에 대해서 계속해서 규명을 해 나가겠습니다. 반복해서 말씀드립니다마는 이자는 동양에서 학명을 이루는 최장이라고 그러고요. 이자는 동이족이 오랫동안 사용해온 우리말 장기 이름이 이자입니다. 이자, 해부학적 용어로는 펜크레아스. 그런데 기존의 한방의학에서는 이자라는 장기 개념이 없습니다. 기존의 한의학 개념으로는 이자라는 장기가 없습니다. 기존의 한방의학에서는 이자 역할을 비장이 한다는 겁니다. 제 이론에서는 비장이 이자 역할을 하지 않는다. 비장은 비장의 역할을 하고 이자는 이자의 역할을 한다. 그래서 이제 제가 이자경락을 제시했다고 그랬잖아요. 그러면 그 이자경락이 무슨 근거로 그걸 이자경락이라고 그러는 거냐? 예. 제가 이자경락이라고 제시를 그 타당성에 대해서 설명을 드리려고 합니다. 기존의 한방의학에서는 족태운 비경 그랬죠? 제 이론에서는 그거 족태운 비경 아니다. 비장이 이자의 역할을 하지 않는다. 그거 족태운 비경 아니다. 라는 말이에요. 비장은 비장의 역할을 하고 이자는 이자의 역할을 한다. 족태운 비경 아니다. 그거는 왜 아니냐? 비장은 림프의 기능을 하는 겁니다. 혁명 경락을 비장은 림프 경락이 있어요. 그리고 비장은 림프의 기능을 하는 경락을 제가 제시를 할 거예요. 그것을 저는 비장의 림프 경락, 그래서 혁명 경락의 비림경으로 저는 제시를 하는 겁니다. 그런데 지금 요거 기존의 한방의학에서는 비장이 림프의 역할보다는 이자의 역할을 비장이 한다는 겁니다. 인슐린을 분비해서 혈당 조절을 한다는 비장이 소화액이 분비된다는 것은 기존의 한방 이론에서 학문적으로 입증되지 않으면 그거는 안 되는 겁니다. 과학적이고 의학적인 학문적으로 입증되지 않는 이것이 뭐냐? 제가 여태까지 말씀드린 허구예요. 거짓말입니다. 그리고 그거 픽션이다. 지어낸 말이다. 이런 거예요. 제가 이제 제시를 이자경락이라고 제가 새롭게 제시하려면 이자와 관계가 있어야죠. 그죠? 제가 만약에 이것이 이자경락입니다라고 새롭게 제시를 하기 위해서는 전제 조건이 있어야 됩니다. 그게 뭐냐? 내가 제시하는 경락이 확실하게 이자 기능과 관련이 있는 것을 입증해내야 되는 겁니다. 이것이 과학적이고 이것이 의학적인, 그래야 학문적으로 설명이 가능하다, 이런 말씀이죠. 이자 경락을 제시를 하기 위해서 학문적으로 설명할 수 있는 근거, 이자 경락을 제시를 하기 위해서 학문적으로 가장 확실한 설명할 수 있는 근거, 그 근거는 뭐냐? 한번 생각해 보세요. 심술은 경험의학이에요. 입증되지 않으면 그거는 안 되는 겁니다. 입증되지 않는 것은 뭐냐? 허구예요. 거짓말입니다. 저는 이자에 대해서는 그 근거를 먼저 시간까지 최소한 3차례 내지 4차례를 이미 설명을 드렸습니다. 그리고 제가 이제 비로소 이자 경락을 제시할 때는 내 스스로 나를 도마 위에 올려놓는 겁니다. 내가 이것을 입증하지 못하면 제가 허구예요. 제가 거짓말하는 거예요. 내가 제시한 이론, 내가 입증하지 못하면 내가 소설 쓴 거예요. 입증되지 않으면 내 스스로를 추락시키겠습니다.
내 스스로를 도마 위에 올려놨어요. 거짓말이라고 입증하면 내가 스스로 무릎 꿇고 석고 대죄할게요. 그러면 여러분들이 여태까지 제시해온 이론을 입증하지 못하면 여러분들도 내가 제시한 이 도전에 응해 주셔야 되잖아요. 물론 응하지 않을 거 알아요. 그런 양심 있는 그런 분 못 만났어요. 그럼 넌 양심 있냐? 나는 양심적으로 지금 나를 도마 위에 올려놨지 않습니까? 예, 나를 도마 위에 올려놨다니까요. 내가 말이 거짓말이면 내리치세요. 자, 제시어입니다. 학문적으로 과학적이고 의학적인 이자 경락을 제시를 하기 위해서 학문적으로 가장 확실한 설명할 수 있는 근거, 이자의 가장 확실한 그 근거는 뭐냐면 여러분들 혹시 족태원 비경에서는 직이라는 혀를 아시나요? 직이. 그러면 혁명 경락을 인용하면 되겠습니까? 제 이론에서는 혁명 경락을 이것이 이자 경락입니다. 설명할게요. 혁명 경락을 PC9 음능천이라는 혈이 있죠. 그 다음에 PC7 누곡이라는 혈이 있죠. 그 중간에 PC8 그게 직이죠. PC9의 음능천에서 사횡지 아래, 이 사횡지면 이게 세치 아닙니까? 세치 아래 PC8 그게 직이죠. 만약에 남성분을 기준으로 했을 때 여기를 누르면요, 어떤 사람은 시원하고 어떤 사람은 아파요. 시원하다는 분은 건강하신 분, 소화기도 건강하신 분. 그리고 이를테면 자기 신체에 대해서 관리를 잘 하시는 분입니다. 운동도 꾸준히 하시고. 근데 어떤 분은 운동을 열심히 하시는 분인데도 불구하고 직이라는 혈은 여기를 이렇게 엄지손가락으로 지그시 누르니까 아야야 이런 정도 말고 의학한다. 의학. 왜 여성분을 먼저 설명을 하고 남성분을 먼저 예를 드냐? 여성분들이 여기가 대부분 아파요. 그래서 여성분들을 누를 때 조심해서 눌러야 되고 남성분은 근육이 좀 있는 여기 장단지라고 흔히 말하잖아요. 여기 하태부에 근육이 큰 게 있잖아요. 그러니까 대부분 별로 아픔을 못 느껴요. 그런데 만약에 여기가 의학할 정도로 아프다. 그럼 뭘까요? 네, 한의 오래 하신 분이나 아마도 침술과 경락을 잘 아시는 분은 알아요. 그리고 거의 몰라요. 모르는 분 참 많아요. 그런데 이것은 요 직이라는 혈은 특성은 뭡니까? 예를 들면 극혈, 낙혈, 모혈, 유혈 그러면 직이라는 혈은 뭘까요? 내가 너무 무시하는 말씀 같아서 죄송한데 내가 드리는 말씀 모르는 분도 계시다니까요. 그런데 예, 어떤 분이 극혈이라고 그러시면 맞습니다. 극혈입니다. 극혈의 특성은 뭘까요? 그러면 이렇게 묻죠. 급성 증상에 꽂히는 것은 극혈일까요? 낙혈일까요? 예, 어떤 분이 또 낙혈 그러면 그건 아니올시다고 극혈 그러면 맞습니다. 급성 증상에 대해서 반응이 나타나고 치료가 되는 자리를 극혈이라고 그러죠. 예를 들면 심장 증상의 급성 증상이라 그러면은 낙혈을 쓰는 게 아니라 극혈을 쓰는 겁니다. 그럼 심장 증상의 심장경락의 극혈은 어딜까요? 음극. 근데 음극은 그건 나중에 말씀드릴게요. 만약에 심장 급성 증상의 심장경락의 극혈 음극을 선택을 하셨다 그러면 골든타임 놓칩니다. 심장의 급성 증상은 예를 들면 심장마비, 협심증일 수도 있는데 만약 심장 급성 증상의 극혈을 음극을 가지고 시도를 했다 그러면 골든타임 놓쳐요. 그러면 심장 급성 증상의 어떤 극혈? 심포공유,
심포경락의 극혈 극문이면 아마도 효과를 보실 겁니다. 또는 열손가락을 다 따시는 게 더 효과적일 게죠. 그렇습니다. 그러는데 혁명경락의 PC, 이자, 해부학적 용어로는 팬크레아스. 그런데 PC의 극혈, 지기는 어떤 증상에 대해서 가장 확실하게 나타나는 극혈일까요? 그러면 이자를 확인하려면 이자의 가장 확실한 기능이 뭡니까? 이자의 소화액이 분비된다는 것은 눈으로 입증하기가 어려워요. 그러는데 이자 경락을 제시를 하기 위해서 설명할 수 있는 근거, 그 근거는 뭐냐면 이자의 기능이 혈당 조절하는 거잖아요. 인슐린을 분비해서 혈당 조절하는 게 이자의 중요한 기능이 아닙니까? 눈으로 확인하려면, 자, 어떤 분이 내가 혈당이 있는데, 그러면 가장 쉬운 게, 예를 들면 혈당 체크될 키트 들고 다니는 분이 있으니까 그분이 가지고 다니는 키트로 체크해 보십시오. 그리고 그거 이렇게 체크를 해서 여기 피를 이렇게 묻히면 그 혈당 체크될 보실 수 있지 않습니까? 내가 이상한 거를 조작했다고 그럴까봐 그분이 가지고 다니는 키트로 그분이 익숙하게 이렇게 체크해서 예를 들면 280입니다. 식후에 혈당이 뭐 200이나 또는 300이 올라갔다. 그러면 제가 제시하는 PCA, 직이라는 혈은 여기를 L칩을 보법으로 붙이고 두들기면서 자 지금 제가 혈당이 체크해 보십시오. 눈으로 효과를 보실 수 있지 않습니까? 혈당이 체크해서 예를 들면 30입니다. 눈으로 볼 수 있지 않습니까? 이자 경락을 제시를 하기 위해서 학문적으로 설명할 수 있는 근거 아닙니까? 혈당 조절은 설명할 수 있는 이자의 근거. 이번 시간에는 여기까지 하겠습니다. 제가 이렇게 웃으면 제 책 광고 하죠. 예, 혁명경락, 침경 14경락 도해와 리코드. 이것은 제 출판사에서 출판을 했습니다. 제 출판사 이름은 동의 출판사입니다. 이 책을 저한테 직접 구입하실 분은 여기 전화번호를 이렇게 자막으로 내보내겠습니다. 010-5214-699 문자를 주셔도 좋고 또 전화를 주셔도 좋습니다. 그러면 제가 그 책에 제 사인도 하고 또 보너스로 부록으로 리코드를 규명하는데 사용하는 칩이 있어요. 이홍계 칩을 줄여서 L칩이라고 합니다. L칩. L칩 25개를 보내드리겠습니다. 그리고 혁명경락의 새로운 경락입니다. 혁명경락이 여기 이렇게 표기되어 있는 새로운 경락. 그건 손을 이렇게 들고 있습니다. 손을 들지 않으면 경락 흐름을 정확하게 설명할 수 없습니다. 손을 꼭 들어야 됩니다. 이것도 제가 새로 제작을 한 건데 이것을 전면, 측면, 후면 이렇게 국전지 규격의 경락도를 함께 보내드리겠습니다. 이렇게 경청해 주셔서 고맙습니다. 다음 시간에 계속하겠습니다. 고맙습니다.